ย งามเด้ โอ้ย พี่น้อง วันนี้เพิ่นสิลงไปฟ้อนจ้า สวยมากจ้ะ เริ่มจักโมงเนี่ย เริ่มแล้วบ่เนี่ย อ๋อ ได้ไปแล้ว สวยงามจ้า สบายดีอีกรอบเด้อพี่น้อง ป้าบัวก็ยังบ่ได้กลับได้ ยังอยู่บ้านเจซีอยู่ สิรอไปเบิ่งเพิ่นนั่นแห่ขวัญข้าวนั่นแหละจ้ะ นี่ น่ากินยาไว้แล้วบ่ อากาศมันร้อนเนาะมื้อนี้เนาะ ฟ้อนงามๆ เดี๋ยวสิลงไปเชียร์จ้า เดี๋ยวจะตามเด็กปานีลงไปจ้ะพี่น้องจ้า ไปแห่ขวัญข้าวกันพี่น้อง สวยบ่คะ สวยบ่คะ ไปพี่น้อง ไปแห่ขวัญข้าวกับทีมงาน สวยๆ จ้ะ ไปจ้ะ ตามกันไปจ้ะ โอ้ย สิไปแห่ขวัญข้าวตากแดด สวัสดีจ้า นั่งขันขวัญข้าวก้อย มาถึงแล้วจ้า เพิ่นกำลังเตรียมกันพี่น้อง กำลังเตรียมกัน ต่อไป แม้มันก็ไม่เป็นสิ่งของเรา กุหลาบแดงเจ้าเอ๋ย โอ้เจ้าจงฟัง เพื่อยังต่อไป มีแต่คนงาม ขอบใจว่าน้ำใจนะครับ เจอมราสุดยอดไลฟ์แดนเซอร์นะครับไปที่ เข้าไปไม่กลับ เขาลาไปหลังเทียบดังสายน้ำสี หัวใจแม่ลอยจะย้อนขึ้นไป ดังลำน้ำสีในใบไม้ที่ย้อนมา สาวสาเรื่องภาษาเมืองเรื่องทำไมสามารถเอาไปใจเจ้าสาวทางว่ามามาให้หวังจอยมันไปตัดอะไรให้สมใจเด้อเราอันมาจ้องไอ้ใบของคนใหม่ค่อยๆอยู่ไปใจเจ้าสาวทางสักยิ่งสักยามเมื่อเขาลอยเจ้าเดินพอที่มีลองรับความมันมองในใจเจ้า จนจำตาดาจะร้องให้ดังลำสีจะเอา เอาความสังเกตไปเข้า เอาใจสองเราเพียงตาเลย เขาคนนั้นจะนอนหลับเอามันสิ้นกระเตือนเขา คนนั้นจะนอนหลับวันมันสิ้นกระเตือนมันขึ้นละเออเขาก็หลับตา เธอเมื่อร้องไห้สุขความรักใหม่ อย่าอะไรนะห่วง ใจพี่ยังคอยเป็นห่วง ก็คอยเฝ้าห่วงผู้สาวลำน้ำสี น้ำสีบ่ไหล มาขอแล้วเป็นอย่างบ่แน่ อีตนมือกล้องข่อยได้ควบสองพุ้นนะ เอามองให้ได้ทั้งสาวกว่าเซ่วันนี้ ออกมาก่อนเด้อ ก็ต้องขอมากกระจัดให้ ขอแต่ได้ ถ้าบ่ได้ก็ติดหนี้ไปก่อน ปีหน้าแล้วสิมาจ่าย มันซ้อมกันก่อนพี่น้อง มันยังบ่ทันได้แยกกันเนาะ คือยาวคักแท้ ยาวจ้า ยาว พี่น้อง ยาวนำกันเด้อจ้า ม่วนนำกันเด้อพี่น้อง มาบวกกันย้อนไปถ่ายไปเด้อพี่น้องเอ้ย ม่วน อดใจบ่ได้จ้าพี่น้อง ม่วนคักม่วนแน่ จะมีชวนน้อยโยยา หากเขาบอกขึ้นมา เช็ดน้ำตา เตรียมการแล้วจ้ะพี่น้อง เตรียมจะสิลงไปแล้วจ้ะ มันเป็นอะไร มันขมบ่ อ่ะ มันบ่เย็น เอาลองที่อย่าร้องไห้ก็แล้วกันเนาะ เรียกว่าเป็นบ้าแล้ว นางขวัญข้าวเพิ่นพี่น้อง เตรียมแล้วจ้ะ นางขวัญข้าวจ้ะพี่น้อง โอ้ย มีแต่คนเป็นตาแพง ขอบคุณครับ ขอบคุณ ขอบคุณ มีแต่คนเป็นตาแพงพี่น้องเอ้ย นางขวัญข้าว โอ้ย บ้านเอ้ย ภาษาบ้านอื่นจะไม่ต้องมาผู้ใดเอาใจโดนตา หัวกระมังรักปล่อยมันไป ถ้าจะไล่คงใจเด้อน้อง อันว่าจงไม่ของคนใหม่ คงคอยอยู่กันใจจงคงมา กำลังสิมาทำพิธีเชิญขวัญข้าว เตรียมแล้วจ้ะ เตรียมแล้วจ้ะ พระโยมเพิ่นกำลังสิทำพิธีเด้อพี่น้องเนาะ อ่ะ ที่นี่ก็ โตแห้งแล้วจ้ะพี่น้อง เสร็จพิธีเพิ่นแล้วจ้า รถพระก่อน พระสงฆ์เพิ่นนำหน้าจ้า ขบวนแห่ แล้วก็ต่อไปขบวนที่สองคือ เขาเชิญนางขวัญข้าวแล้วได้ ยังกินอยู่บ่ ยัง นี่แหละเนาะ อากาศก็เป็นใจอยู่เนาะ มาได้ขบวนด้วยกันให้มัน จ้า ขบวนแห่ สดชื่นเนาะ เพื่อแสดงความสามัคคีให้พี่น้องเฮาได้เห็นว่าบ้านทุ่งสว่างเฮามีความสามัคคีส่ำใดเนาะ รถพระไปก่อน แล้วก็รถนางขวัญข้าว ขบวนนั่นก็แม่นเครื่องเสียงเพิ่นเนาะ รถแห่เฮาเนาะ ผู้ดูแลนางขวัญข้าว เจ้านี่นั่งแถวหน้าหรือแถวหลัง ผู้ใดงามก็นั่งหน้า โอเค ผู้ใดงามก็นั่งหน้าเด้อ ไผงามก็ควรฮู้โต เออ เพิ่นยิ้ม เขาก้อยไปได้ คนผู้นี้เป็นโทษ คนผู้นี้เป็นโทษ โอ้ย นางขวัญข้าวตกจ้า เจ๊สีพี่น้อง เจ๊สี ไปละจ้า เคลื่อนละจ้า ซุปเจ้านั่น ซุปเจ้านั่น กระต่าพ่อกระต่าอยู่เว้ย โอ้ย นางขวัญข้าวพายกระต่าพี่น้อง นั่นอยากไปทอดได้นางขวัญข้าว แม่นางขวัญข้าว แม่นางขวัญข้าว โดย อันนี้ขวัญ แม่เจ้า ลงมา แม่โพสต์นี่นะ แม่โพสต์นางขวัญข้าว แม่โพสต์ค่ะ นี่นาข้าวสิได้งามๆ บ้านทุ่งสว่างนี่ข้าวทั้งอ่อนทั้งหอมทั้งนุ่ม มันจังบ่งามกัน เอาอยู่ซะก่อนเนาะ ระยะห่าง กำลังตั้งแถว ตกแถว ตกแถวให้มันได้ ลูกหลานเนาะ หยุดก่อน รถนั่น รถเนี่ยหยุดก่อน เอาลูกหลานเอาซะก่อน หยุดซะก่อน เปิดจับ เอา ค้อนนำค้อนโลด ก็เพื่อมันสิถืกกัน ค้อนก้อนโลด ย่างออกมาพี่นำ ค้อนย่างโลด จังหวะนี้บ่ แม่นบ่ เอาค้อนมาโลดลูก ซ่อมใส่กันซะก่อน เอาค้อน ค้อนให้มันถืกกัน ค้อน ค้อนเบิ่งกัน เออ เอาถืกแล้ว ถืกแล้ว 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 นางคำไมเหยียบเส้นกลางพี่ลูก นางคำไมเหยียบเส้นกลางพี่ เออ เหยียบเส้นกลางนี่เด้อ นำสิไปตรงเนี่ย มันจังซื่อ โอ้ย สะออนนางขวัญข้าวสีเขียวนะคะพี่น้อง ย่างมา ย่างมา เอาให้ลูกหลานลองใส่กัน แม่ก็ เบิ่งมือ ซอยเบิ่งมือ ผู้อยู่ทางหน้าให้มันพร้อมกันลูก โอ้ย เอาซ้อนเลยพี่น้องเอ้ย ไป ไป รถ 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 เคลื่อน เคลื่อน ไป ไป ยอด สุดยอดจ้ะพี่น้อง ยวบกว้างๆ ก็ได้เด้อลูกเด้อ ยวบที่ยาวๆ ผู้น้อยๆ นะ ยวบยาวๆ ลูก สวยงามหลายพี่น้อง เอาเชิญเด้อพี่น้องเฮาเนาะ เจ้าเป็นผู้สว่างกระดาษใกล้เคียง ผู้ใหญ่จ้ะ ที่ว่าไม่รวมในนามพวกเขาบุญประจำปี 2025 ของชาวบ้านที่สว่างของเฮาเนาะ สืบสานประเพณีเนาะ ของแม่เฮาเคยเฮ็ดมาเนาะ อันนี้คุณพี่นีคนสวยของงานจ้ะ ไปเด้อ ไปเด้อ เนาะ พี่น้องเฮา กำลังเคลื่อนย้ายเนาะ น้องก็ออกมาแต่หน้าห้องการพี่น้อง สวยงามหลายนะ เอาเชิญเด้อเนาะ บรรดาพ่อแม่น้องเฮาเนาะ และครอบครัว มีส่วนร่วมนำกันเมิดเนาะ เป็นอันใดมันสิจบสิงาม บรรดาน้องเฮาเนาะ ขอเชิญมาร่วมกันเนาะ บุญกุมข้าวประจำปีเนาะ ของชาวบ้านทุ่งสว่างของพวกเฮาเนาะ เบิ่งบทฟ้อนของลูกหลานเฮา เอา คือว่านำเพิ่นมาวางไว้กลางนาเฮือน โอ้ แม่บ้านเฮา เนาะ ชีวิตเอาไปเอามันบรรดาพ่อแม่น้องเฮาเนาะ เสนอ เสนอ บ้านใกล้เฮือนเคียง พ่อแม่พี่น้องอยู่เฮือนอยู่ซานเนาะ ขบวนแห่ทีมงานฟ้อนของลูกหลานเฮา กับสหพันธ์เพลงยิ่งบ้านเฮาเคลื่อนย้ายเลยเด้อ ไปอยู่แคมทางตลาดเนาะ ตอนอาบน้ำใน ยับขึ้นมาทางนี้ให้มันเต็มทาง ยับขึ้นมา ยับขึ้นมาแบง เอาให้มันงาม จับเลนทางนี่แถวหนึ่ง ไป ไป ไปรถไป ไปรถเคลื่อนย้าย มีแจกให้จักครีมพร้อมพี่น้อง เพราะว่าเอาแล้วฮ้อนอยู่พอดีเนาะ นี่ก็แล้วแต่ นี่ก็แล้วแต่ มาได้ครึ่งทางแล้วพี่น้อง ครึ่งทางแล้วจ้า ความสวยงาม เริ่มเข้าที่เข้าทางแล้วพี่น้อง ตอนแรกๆ เป็นชุลมุน บ่เข้าที่เข้าทางปานใด บาดนี้เริ่มได้แล้วพี่น้อง เริ่มได้แล้ว นี่ ความสวยงามมีแล้วจ้า หยุดจักหน่อยจ้าลูกหลาน ฮะ อยู่เฮือนเจสี เออ ตอนกลับก่อน ฉีกมาจากนี่นะ แถวกลางทำไม จัดแถวมาจากนี่ พี่น้อง เอ้ย ใกล้รถมาจ้ะพี่น้อง ขบวนแห่ โอ้ กะมาได้ครึ่งทางพี่น้อง ใกล้ฮอดวัดแต่กะบ่ลงไปจ้ะ เพราะว่ามันฮ้อน ค่อนข้างฮ้อนแน่ แล้วกะอันนั้นแน่ มันไกลแน่พี่น้อง ย่างไกล กำลาพระจากแล้วจ้ะ พบป้าบัวคลิปหน้าจ้ะพี่น้อง สำหรับคลิปนี้ก็เก็บไว้ส่ำนี้แล้วเด้อจ้า ไปแล้วจ้า ขอบคุณค่ะ โอ้ น่ะ อีกไปสักพักหนึ่งก็สิถึงวัดแล้วจ้ะพี่น้อง แต่พวกป้าบัวถอยแล้วจ้ะ